กิโลกว่าๆ ย่างมาเนี่ยพี่น้องนะ เมื่อย เริ่มหอบไปแล้วเนี่ยนะครับ เริ่มหอบแล้วเนี่ย ปวดนะบ่ ย่างต่อวันนี้อีกประมาณ 2 กิโลกว่าๆ นะครับ ย่างเพื่อสิฮอดห้องเนี่ย เมื่อยพี่น้องเลยนะครับ เมื่อยนำงานก็พอแล้วพี่น้อง เฮ็ดงานก็เลิกดึก เลิกดึกเพื่อสิย่างฮอดห้องอีก โอ้ สวัสดีครับ พี่น้องป้องปายสู่ผู้สู่คนครับพี่น้องครับ พี่น้องครับ มื้อนี้เลิกงานดึกพี่น้องเอ้ยนะครับ พี่น้องครับ สวัสดีพี่น้อง FC บ่ว่าสิเป็นฝั่งลาวฝั่งไทยสู่ผู้สู่คนเด้อนะครับ พี่น้องครับ ที่กำลังเข้ามาเบิ่ง เข้ามาชม เข้ามาให้กำลังใจนะครับ พี่น้องครับ พี่น้องครับ มื้อนี้เปิดคลิปดึกแน่พี่น้องเอ้ยนะครับ กำลังเลิกงานพี่น้องเอ้ยนะครับ ย่างมาจนหมาเห่าสนั่นเลยพี่น้องเอ้ยนะครับ หมากะเห่าว่าซั่น แล้วมันดึกแล้วเนาะพี่น้องเนาะนะครับ มันดึกมันมืดแล้ว หมากะเห่าแล้วพี่น้องเอ้ยนะครับ ตอนนี้นะครับพี่น้องครับ ผมอยู่ที่กลางถนนครับ เสียงหมาเห่าพี่น้อง โอ้ เป็นตาย้านจะได้พี่น้องเอ้ยนะครับ โอ้ พี่น้อง อยู่เป็นกำลังใจให้ข้อยเด้อพี่น้องเด้อนะครับ หมากะหลายหลายเด้พี่น้องนะครับ พี่น้องครับ ปกตินี่เลิกงานประมาณ 5 โมง 5 โมงครึ่งพี่น้องนะครับ 5 โมงครึ่ง แล้วก็สิย่างกลับจังซี่นะครับ จังซี่แหละ ย่างกลับซุมื้อซุเว็นเด้อพี่น้องนะครับ ยามมื้อเช้าก็ตื่นตั้งแต่ตี 5 ครึ่งพี่น้องนะ ตื่นแต่ตี 5 ครึ่งนะครับ ตื่นแต่ตี 5 ครึ่ง ตื่นแต่ตี 5 ครึ่ง แล้วก็ส่งลูกขึ้นรถตู้ไปโรงเรียนนะครับ ขึ้นรถตู้ไปโรงเรียน แล้วก็เจ้าของก็ย่างมาเฮ็ดงานประมาณ 6 โมง เพื่อสิย่างไปเฮ็ดงานนี่ก็ประมาณครึ่งชั่วโมงแหละ ประมาณ 2-3 กิโลนะพี่น้องนะครับ ย่างเฮ็ดงานซุมื้อ เดี๋ยวผมให้เบิ่งทางหน้าเด้อพี่น้อง โอ้ เห็นบ่ ความมันนะพี่น้องนะครับ โอ้ โอ้ ตอนนี้ย่างมาได้แล้วประมาณกิโลกว่าๆ ประมาณกิโลกว่าๆ ย่างมาเนี่ยพี่น้องนะ เมื่อย เริ่มหอบไปแล้วเนี่ยนะครับ เริ่มหอบแล้วเนี่ย ปวดนะบ่ ย่างต่อวันนี้อีกประมาณ 2 กิโลกว่าๆ นะครับ ย่างเพื่อสิฮอดห้องเนี่ย เมื่อยพี่น้องเลยนะครับ เมื่อยนำงานก็พอแล้วพี่น้อง เฮ็ดงานก็เลิกดึก เลิกดึกเพื่อสิย่างฮอดห้องอีก โอ้ ง่วงนอนพี่น้องเลยนะครับ ง่วงนอนก็ง่วงนอน เมื่อยก็เมื่อยนะครับ แล้วก็เมื่อยนำคอนเทนต์ เมื่อยนำงาน แล้วก็เมื่อยนำคอนเทนต์เนาะแหละ พี่น้องเอ้ย ถ้าบ่ถ่ายก็เฮ็ดจั่งใด พี่น้องเอ้ย นะครับ เพราะเขาเอิ้นว่าอยากได้เงินเฟซบุ๊ก อยากได้เงินยูทูบนำเขานะพี่น้องนะครับ เฮ็ดแนวใดมันบ่ได้เงินนำเขาเนี่ย พอได้จ่ายค่าน้ำค่าไฟ จ่ายค่ากับข้าวพี่น้องนะ แต่ว่ามันบ่ทันได้นี่แหละพี่น้องนะครับ โอ้ เนี่ย บรรยากาศทางป่าให้พี่น้อง เห็นบ่ พี่น้องได้ยินเสียงจิ้งหรีดฮ้องบ่ ได้ยินเสียงจิ้งหรีดฮ้องบ่ บรรยากาศคือบ้านเฮาเลยเลยนี่พี่น้องนะครับ คิดฮอดบ้านเด้นี่ ช่วงนี้เป็นช่วงแบบว่า ยามฝนเนาะพี่น้องเนาะ อยู่บ้านนอกเฮา อยู่แถว สปป.ลาว ยามฝนบัดนี้มันก็สิมีแบบจิหล่อ จิ้งหรีดฮ้อง จิหลีด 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 ยามมื้อคืนก็ โอ้ ไปหาเยื้องปลา เยื้องหยังพี่น้องนะครับ เก็บเงินอยู่พี่น้องนะ เก็บเงินซื้อจักรยาน เก็บเงินซื้อจักรยานอยู่พี่น้องนะครับ พอได้ปั่น แต่ว่าเงินบ่ทันได้ เงินทางเฟซบุ๊กเอ้ย ทางยูทูบนี่แหละพี่น้องนะครับ เพราะว่ามันบ่มีคนเบิ่งพี่น้องครับ นะครับ ก็ฝากพี่ฝากน้องเขามาให้กำลังใจเลยเด้อ มาเบิ่งให้แน่พี่น้องนะครับ พอได้เงินยูทูบนำเขาพี่น้องนะครับ พุ้น เดี๋ยวพี่น้องเด้อ เพื่อสิย่างฮอดนี่ยังไกลอยู่หน่อยนะครับ พี่น้องเอ้ย ครึ่งแล้วพี่น้องครับ ครึ่งแล้ว ใกล้สิฮอดแล้วพี่น้องนะครับ กะไคแน่พี่น้องครับ นะครับ เวลาเฮาย่างมาก็มันสิมีแบบว่า คือแบบว่าร้านค้าร้านหยังพี่น้อง ร้านกับข้าว ร้านกับข้าวเขาบ่ทันปิดนะพี่น้องนะครับ แล้วก็สิมีซีเจหยังพี่น้อง นี่เห็นบ่ ซีเจนะครับพี่น้องครับ แล้วก็สิมีร้านกับข้าวหยังนะ เขาบ่ทันปิดนะพี่น้อง คือไคแน่เฮาก็พอย่างมาเฮาบ่ย้านสินะครับพี่น้องครับ เห็นบ่ ร้านกับข้าวเขายังเปิดอยู่ นี่ก็เป็นร้าน ลี่ยนยางรถนะครับ ปะยางรถนะครับ ก็ไคแน่ คันบ่แล้ว โอ้ พี่น้องเอ้ยนะครับ คันบ่แล้ว โอ้ แล้วแล้วแหละ ย้านแล้วพี่น้องเอ้ยนะครับ โอ้ โอ้ พี่น้องเอ้ยนะครับ ก็ขอบคุณขอบคุณหลายๆ เด้อพี่น้องนะครับ ที่เข้ามาเบิ่ง เข้ามาให้กำลังใจ แล้วก็เข้ามาเป็นหมู่พี่น้องเอ้ยนะครับ โอ้ แต่ก็เลิกงานนี่ก็ดึกนี่ก็มันก็บ่ซุมื้อดอกพี่น้องนะครับ ก็เดือนหนึ่งก็มีอยู่ประมาณสี่ห้าเทื่อนี่แหละพี่น้อง ประมาณสี่ห้าเทื่อหรือ ประมาณสี่ห้าเทื่อหรือ 10 เทื่อแหละพี่น้อง นอกจากว่าได้ทำโอนะ ถ้าได้ทำโอก็สิได้เลิกดึกนะพี่น้องครับ ถ้าบ่ได้ทำโอเนี่ยก็บ่ได้เลิกดึกนะครับ ก็สิเลิกปกติ เลิกปกติก็ 5 โมง 5 โมงครึ่งจั่งซี้นะครับพี่น้องครับ แต่ถ้าหากว่าได้ทำโอนี่ก็ประมาณนี่แหละ เที่ยงคืน ตี 1 ก็มีพี่น้องนะ ตี 1 4 ทุ่ม 5 ทุ่มก็มีนะครับ นี่ล่ะพี่น้องครับ คันว่ามีจักรยานครับ โอ้ คือสิดีพี่น้องนะ ปั่นไปนะครับ ปั่นเมือ โอ้ นี่ก็สิ 3 ทุ่มแล้วมั้ง 3 ทุ่ม 3 ทุ่มกว่าแล้วพี่น้องครับ 3 ทุ่มกว่าแล้ว 3 ทุ่มกว่าแล้วตอนนี้ก็ โอ้ ย่างพี่น้องนะ มา แดง แดง ย้านหมากัดได้พี่น้อง หมาแฮงดุแท้เด้ หมาดุแท้เด้ ย้านเด้ โอ้โห เป็นตาย้านพี่น้องนะ พอเฮาย่างมา เฮาก็ย้านแล้วพี่น้องนะครับ มาฮอดแล้วพี่น้องนะครับ ใกล้สิฮอดแล้ว ซื้อมาม่าพี่น้องนะครับ ซื้อมาไปให้ลูกชาย ก่อนสิขึ้นห้องพี่น้อง ซื้อมาม่าก่อนนะครับ ซื้อมาม่ามาให้ลูกชาย ซื้อมาม่าก่อน ซื้อมาม่าพี่น้อง ซื้อมาม่าไปให้ลูกชาย อุ้ย เขาสิเข้าห้องพี่น้อง อุ้ย เลย เกือบบ่ทันนะ เกือบบ่ทัน เพราะว่าบ่มีคีย์การ์ดนะครับ บ่มีคีย์การ์ดก็เลยว่าแล่นนำเขา เขาขึ้นห้อง ซื้อมาม่า ไม่มีคีย์การ์ด ก็เลยแล่นนำเพิ่น เอามาม่าไว้ให้ลูกชาย ฝากลูกชายอยู่หน่อยนะ เดี๋ยวเพิ่นก็เห็นลูกชาย ลูกชายอยู่ในห้องนะครับ สวัสดีครับ สวัสดีครับ หุงข้าวแล้วเหรอ ข้าวสุกแล้วบ่ คืออะไร โอ้ย ฮอดห้องเรียบร้อยพี่น้องเอ้ยนะครับ ฮอดห้องเรียบร้อยพี่น้องครับ ย่างมา โอ้ เมื่อยว่าซั่น ซื้อมาม่ามาให้ลูกชาย พ่อซื้อมาม่ามาให้พรุ่งนี้นะลูกนะ ไว้ต้มกินนะ ป้าพี่น้องเอ้ย ลูกสาวแกะกับข้าวให้เลย นี่พี่น้องเอ้ยนะครับ ป๊าดโธ่พี่น้องเอ้ยนะครับ ลูกสาวดีแฮงพี่น้องเอ้ยนะครับ พอกลับมาจากเมื่อยๆ ลูกสาวเฮ็ด พู้นน่ะ อันนี้ก็เป็นปลานิลราดหยัง ราดน้ำพริกบ่นี่ อันนี้ก็เป็นต้มยำหมูพี่น้องเอ้ยนะครับ ลูกสาวหุงข้าวเห็นบ่ โอ้ หุงข้าวจนสุกเลยบ่ลูก พ่อไปนานปานนั้นบ่ พี่น้อง พี่น้องเอ้ยนะครับ ก็ขอบคุณขอบคุณหลายๆ ครับพี่น้องครับ นะครับ ขอบคุณทุกคนที่เข้ามาให้กำลังใจเด้อพี่น้องเด้อนะครับ ขอบคุณพี่น้อง FC ฝั่งลาว ฝั่งไทย แล้วก็ทั่วประเทศไทย แล้วก็บ่ว่าสิเป็นต่างประเทศนำนะครับ ที่เข้ามาเบิ่ง เข้ามาให้กำลังใจเด้อ กินข้าวครับพี่น้องครับ เมื่อย เสื้อบ่ทันแก้แล้วพี่น้องนะครับ นี่ มาเห็นกับข้าวลูกสาวแกะไว้ โอ้ พี่น้องเอ้ยนะครับ บ๊ายบายครับพี่น้องครับ กินข้าวก่อนครับ ขอบคุณครับ